แนนละปวดหัวกับเจ้าของบักอย่างคักเลยเด้จ้า ตุ๊เจ้าจ๋า เมื่อวานนี้เนาะจ้า แนนมีความจำเป็นที่ว่าจะต้องใช้เงินเนาะจ้า แล้วแนนเลยเข้าไปในแอปธนาคารแอปแอปหนึ่งนั่นล่ะจ้า จั่งใดบุจ้า ตุ๊เจ้าจ๋า มันเข้าบ่ได้เนาะจ้า บ่แม่นแค่ว่าเข้าบ่ได้ แนนก็ฮู้ตั้งแต่อาทิตย์ที่แล้วแล้วล่ะจ้า แนนนึกว่าเขาสิปรับปรุงระบบนั่นล่ะจ้า แนนก็คิดว่ามันอาจจะระบบล่ม คนเข้าหลายบ่หรือจั่งใด มันเลยเข้าบ่ได้เนาะจ้า ก็บ่ได้เอะใจอิหยังคือกันตุ๊เจ้าจ๋า จนว่ามีความจำเป็นต้องได้ใช้เงินเนาะจ้า ก็เลยเข้าแอปมื้อวานนี่ล่ะจ้า สรุปแล้วมันก็เข้าบ่ได้เนาะจ้า เพราะว่าหยัง มันเกิดจากว่าเขาสิปรับปรุงระบบใหม่ เวอร์ชันใหม่เนาะจ้า เราต้องไปสแกนหน้าอีกรอบหนึ่งเนาะจ้า แต่ว่าบังเอิญ บังเอิญจ้า บังเอิญอิหยังติตุ๊เจ้าจ๋า เบอร์ที่แนนลงทะเบียนกับแอปเขาไว้ จักแนนเอาไปถิ่มไว้ไสเนาะจ้า เพราะว่าเราไปสแกนหน้าจั่งซี้ เราต้องใช้ SMS ส่งข้อความเข้าเบอร์มือถือเนาะจ้า แนนก็งุ้มตาแตกอยู่ตุ๊เจ้าจ๋า คิดจั่งใดก็คิดบ่ออก คิดบ่ออกอีหลีจ้า ว่าแนนเอาเบอร์ที่แนนลงทะเบียนไว้อยู่ไสเนาะจ้า เป็นแบบนี้เนาะจ้า มีทางเดียวคือแนนต้องไปติดต่ออยู่ธนาคารเนาะจ้า แต่ว่าแนนมีความจำเป็นต้องได้ใช้เงิน แล้วมันติดกับเสาร์อาทิตย์พอดีพอดีจ้า แนนก็ต้องรอให้ถึงวันจันทร์ก่อนเนาะจ้า แนนจั่งค่อยสิไปติดต่อธนาคารเพิ่นเนาะจ้า แต่ว่ามาจั่งใดบุตุ๊เจ้าจ๋า แล้วบัดทีนี้แนนมาคิดออกมื้อนี้ มื้อนี้เลยจ้า ว่าแนนเอาเบอร์ที่แนนลงทะเบียนกับธนาคารเขาไว้ไสเนาะจ้า ก็ถือว่าโชคดีของแนนไปอีกรอบหนึ่งเนาะจ้า ไปธนาคารเป็นอิหยังที่หงุดหงิดบักอย่างคักเลยเด้จ้า เพราะหยัง เพราะว่าคนหลายแฮง เราต้องไปถ่าไปรอคิวเบิดมื้อพู้นล่ะจ้า จั่งค่อยสิเฮ็ดได้เนาะจ้า ตุ๊เจ้าจ๋า แนนนี่เป็นคนที่ใช้เบอร์มือถือเปลืองบักอย่างคักเลยเด้จ้า ตุ๊เจ้าจ๋า แนนก็บ่เข้าใจกับเจ้าของคือกัน เป็นหยังคือต้องใช้หลายเบอร์อิหยังคักปานนั้นเนาะจ้า มันก็บ่ได้มีความจำเป็นอิหยังหลายปานนั้นเด้ตุ๊เจ้าจ๋า เมื่อวานนี้แนนงุ้มกันกับพระเอกเบิดมื้อเลยจ้า เพราะหยัง ย้านมันเข้าแอปธนาคารบ่ได้เนาะจ้า แล้วบัดทีนี้แนนบ่สามารถที่สิไปกดอยู่ตู้ได้เด้จ้า เพราะหยังติ เพราะว่าแนนบ่ได้เฮ็ดบัตร ATM เนาะจ้า แนนเฮ็ดแต่แอปธนาคารเท่านั้นเนาะจ้า โอ้ย อิหยังน้อบัดทีนี้ตุ๊เจ้าจ๋า ดีเนาะจ้า ที่ว่าแนนหาเบอร์มือถือเบอร์นั้นได้เนาะจ้า นี่ล่ะเนาะจ้า อันใดที่มันจำเป็น เราก็ต้องเก็บเมี้ยนให้มันดีที่สุดเด้อจ้า ตุ๊เจ้าจ๋า